ครับ หลังจากเฮียนภาษาล้านนาแล้วนะครับ อ่านออกเขียนได้แล้วนะครับ มันก็จะมีปัญหาอยู่ว่านะครับ ต้านจะเอาไปขยายความหื้อคนอื่นได้ฮู้ได้หันโตยมันยากนะครับ เพราะว่าภาษาล้านนานั้นมันเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ มันก็เปิ้นบ่ได้ใจ๊ในตางราชก๋านมาเมินแล้วนะครับ มันก็ มันจะสูญหายไปแล้วนะครับ เพราะฉะนั้นก๋านตี้เฮาจะเอาไปขยายความหื้อคนอื่นหื้อฟังนั่นน่ะ เฮาจะต้องเอาภาษาไทยนะครับ มาปริวรรตนะครับ มาเขียนน่ะ มันก็คือก๋านปริวรรตนะครับ ปริวรรตภาษานะครับ มันก็อย่างว่านะครับ มันในปัจจุบันนี่มันก็ต่างคนต่างเขียนนะครับ มันก็เอาไป ก็แล้วแต่ใผมันนะครับ เอาภาษาไทยมาเขียนนะครับ มันมีข้อจ๋ำกัดนะครับ ผมเองเนี่ยผมได้ใจ๊ต๋ามหลักก๋านของปริวรรตภาษาธรรมล้านนาของข้อตกลงปี๋ 28 นะครับ ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ แบบตี้นึ่งนะครับ แบบตี้นึ่งหรือระดับตี้นึ่งเนี่ย เปิ้นก็จะเอาไว้นะครับ เอาไว้เขียนหรือแกะกำตี้มันอยู่ในหลักศิลาจารึกนะครับ หรือเอกสารสำคัญสำคัญโบราณนะครับ เปิ้นจะเอามาทุกไม้ ทุกเครื่องหมายนะครับ หันก่อ เอาภาษาไทยมาเทียบ เอามาแล้วก็ บางทีไม้ก๋ง ไม้กังไหล ไม้หยังบ่ฮู้ มันเอามาหมดนะครับ มัน เฮายุ่งยากนะครับ เฮาบ่ต้อง เฮาบ่อู้เถิงละนะ เฮาบ่เอามาใจ๊แล้วนะครับ เฮาเอามาแบบตี้สองเลยนะครับ แบบตี้สองก็คือก๋านยืมเอาอักษรไทยนะมาปรับเทียบนะครับ หื้อเป๋นอักษรล้านนานะครับ มาแล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ ก็บางกำตี้มันสระมันบ่ตรงกั๋นนะครับ มันก็สามารถบูรณะกำศัพท์หื้อมันเป๋นแบบกำไทยๆ ได้นะครับ แต่หน้าต๋าแบบไทยๆ นะครับ แต่เวลาเขียนออกมาเรียบร้อยแล้ว ต้านเวลาอ่านนั้นน่ะ คนทั่วไปบ่สามารถตี้จะอ่านได้นะครับ คนจะอ่านได้เฉพาะคนตี้เฮียนภาษาล้านนามาเต้านั้นนะครับ เพราะว่าอักษรตี้หันๆ นั้นมันก็จะ มันคืออักษรล้านนานะครับ มันหน้าต๋ามันแบบไทยเหมือน แต่ต้องนึกเสียว่ามันเป๋นภาษาล้านนา อย่างเช่นตั๋วกอไก่นะ หันตั๋วกอไก่นี่ ต้านต้องนึกว่าเป๋นตั๋วกะนะครับ หันก่อ หันตั๋วขอไข่เนี่ย ต้องนึกว่าเป๋นตั๋วขะนะครับ เนี่ยนะครับ เวลาอันแบบตี้สองนี่เอาไว้หื้อคนตี้ฮู้ เฮียนฮู้ภาษาล้านนามาอ่านนะครับ ก็บ่ต้องนั่นละครับ อันแบบตี้สามนั้นว่าใดครับ แบบตี้สามนั้นเปิ้นว่าฟังนะครับ หลักก๋านของข้อตกลงปี๋ 28 เปิ้นว่าไว้อั้นนะครับ ฟังเอาภาษาล้านนานั้นเปิ้นว่าอย่างใดนะครับ ก็เอาภาษาไทยน่ะเขียนไปอย่างนั้นนะครับ เขียนไปอย่างนั้นนะครับ อันนี้คือข้อหลักก๋านเบื้องต้นของเปิ้นนะครับ แต่ก็อย่างว่านะครับ ก๋านเอาภาษาไทยนั่นน่ะ ระบบห้าเสียงนั่นนะครับ มาเขียนไอ้ภาษาล้านนา ระบบหกเสียงเนี่ย มันเป๋นไปบ่ได้นะครับ มันขาดไปเสียงนึ่งนะครับ มันขาดไปเสียงนึ่งครับ ภาษาไทยนะเปิ้นผันได้ห้าเสียงนะครับ กา ก่า ก้า ก๋า ก๋า นะครับ เปิ้นได้มีวรรณยุกต์อยู่เอกโทตรีจัตวานะ แต่เปิ้นหันผันได้ห้าเสียงนะครับ ภาษาล้านนาเปิ้นมีวรรณยุกต์ก็ไม้เอก ไม้โท ก็คือไม้เหยาะ ไม้ซัดนะครับ แต่เปิ้นเอาอักษรสูง อักษรต่ำสลับกั๋นเหยาะ สลับกั๋นซัดนะครับ เปิ้นได้หกเสียงนะครับ กา ก่า ก้า ก้า ก๋า ก๋า นะครับ ไอ้ก้าเนี่ยนะครับ มันเพิ่มมาเสียงนึ่งนะครับ เพราะฉะนั้นก็ภาษาไทยมัน ก็เฮาเอาภาษาไทยมาเขียนมันก็มั่วกั๋นหมดนะครับ มั่วกั๋นหมดนะครับ ไอ้กำตี้เปิ้นเขียนบ่ได้นะครับ ภาษาไทยตี้มันเขียนบ่ได้ก็คือเสียงโท โทพิเศษหรือโทเมืองเนี่ยนะครับ อันนี้แหละ เสียงนี้แหละครับ วัดพระสิงห์เปิ้นฮ้องว่าตีเพี้ยนนะครับ วัดพระสิงห์เปิ้นฮ้องว่าตีเพี้ยน หันก่อ ก็สุดแล้วแต่นะ จะฮ้องกั๋นไปนะครับ ผมเองนะครับ ผมได้ใจ๊จุดนะครับ ประดับไว้นะครับ ในกำตี้เปิ้นเขียนบ่ได้เนี่ยนะครับ จุดประดับไว้นะครับ วัดพระสิงห์เปิ้นใจ๊ตั๋วเอียงนะครับ สำหรับนอกนั้นนะครับ กำอื่นๆ นั่นน่ะ หื้อเอาภาษาไทยสะกดเขียนไปได้กู้กำนะ บ่เขียนได้กู้กำนะครับ ยกเว้นตั๋วนี้ตั๋วเดียวนะครับ ก็ท่านลองมากอยเลยนะครับ ท่านลองมากอย เอาเนี่ย เฮามาแบบตี้สองเลยนะครับ แบบตี้สอง เอาภาษาล้านนาก่อนนะครับ ของบ่มักนะครับ บ่จ้างเข่จ๋ำ ของบ่ลำ บ่จ้างสู้ต้อน เนี่ย ต้อนนั่นนะครับ เสียงโทพิเศษนะครับ ตี้ภาษาไทยเปิ้นเขียนบ่ได้ครับ เขียนบ่ได้นะครับ เปิ้นเขียนบ่ได้นะครับ เอาเนี่ย เฮามาแบบตี้สองก่อนนะครับ แบบตี้สองคือก๋านปรับเทียบ เอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักษรล้านนา แล้วก็ประกอบกำขึ้นไปนะครับ แบบภาษาไทยนะครับ ตั๋วขะนะครับ ตั๋วขะก็คือตั๋วขะ ขอไข่นะครับ ตั๋วอะกัญญอนนี่ก็ออ่างนะครับ ตั๋วงะนะครับ ตั๋วงองูนะครับ งะงองูนะครับ ตั๋วบอใบไม้ บอนะครับ บอมันเป๋นกำพิเศษนะครับ ตั๋วนี้มันกำพิเศษนะครับ ปกติแล้วมันจะต้องมีอะกัญญอนอยู่ลุ่มนี้ แล้วก็มีไม้เหยาะนะครับ แต่เปิ้นเอาตัดออกไปนะครับ หื้อเหลือเต้าเอื้อยนะครับ หื้อมันเป๋นกำพิเศษนะครับ หื้อมันไปตรงกับบ่อน้ำ บ่อหิน บ่ออย่างปู้นนะครับ บ่อนะครับ บ่อ ก็บ่อ ก็บอใบไม้นะครับ หันก่อ ก็ใส่ไม้เหยาะเอามันแบบไทยนะครับ หันก่อ บ่อนะครับ บ่อมักนะครับ หันก่อ ตั๋วมะนะครับ อันนี้ไม้ซัดเนี่ยมันเป๋นไม้กั๊กตวยนะครับ อันเนี้ยไม้กั๊กนะครับ มักนะครับ ก็คือตั๋วมะนะครับ ไม้กั๊กนะครับ ไม้กั๊กก็คือมักนะ มีตั๋วกะตวยนะครับ หันก่อ มันมีตั๋วกะตวยนะครับ ไม้กั๊กนะครับ ไม้กั๊กก็มีตั๋วกั๊ก เนี่ย หันก่อ กั๊กอะ ไม้กั๊กมันมีตั๋วกะตวย หันก่อ มักเนี่ย หันก่อ ของบ่มัก บ่อนะครับ บ่อ บ่อ ตั๋วบ่อก็บ่อไทยนะครับ บ่จ้างนะครับ ตั๋วจะนะครับ ตั๋วจะ ยืมตั๋วชอช้างนะครับ มาเขียนนะครับ มา ไม้เหยาะ ไม้เอกนะครับ ไม้ก๋ากับไม้สระอานะครับ หันก่อ ตั๋วงะน้อยอยู่สะกดตังลุ่มก็งองูนะครับ ไม้เก๋นะครับ ตั๋วขะนะครับ เข่นะครับ เข่นะครับ เข่ ตั๋วจะจ๋ำนะครับ ตั๋วจะนะครับ ไม้ก๋ำนะครับ สระอำ หันก่อ บ่จ้างเข่จ๋ำนะครับ ของนะครับ ของ ตั๋วขะ ไม้ก๋อ สระออนะครับ ตั๋วงะ บ่ ของบ่ลำนะครับ ตั๋วละนะครับ หันก่อ เทียบมาเป๋นตั๋วลำนะครับ ไม้ก๋ำ สระอำนะครับ หันก่อ บ่ บ่จ้างนะครับ บ่จ้าง ตั๋วจะนะครับ หันก่อ จ้าง ตั๋วจะยืมตั๋วชอช้างมาเป๋นนะครับ ไม้ก๋า สระอา ตั๋วงะ งองู สู้ ตั๋วสะนะครับ สะก็ยืมสอเสือมานะครับ ไม้กู่นะครับ สระอูนะครับ ไม้กู่กับสระอูนะครับ ไม้เหยาะกับไม้เอกนะครับ สู้ ต้อน เนี่ย เสียงโทพิเศษแล้วครับ ต้อนนะครับ เฮาเทียบมานะครับ แบบตี้สองนี่เทียบมานะครับ เทียบมาก็เอาต๋ามตี้มีนะ หันก่อ ต้อนนะครับ ไม้ขอจ๊างนะครับ อะกัญญอนอยู่ลุ่มนะครับ ตั๋วออ่างนะครับ หันก่อ ตั๋วละเนี่ยมันเป๋นตั๋ว เปิ้นบอกว่าตั๋วนะเนี่ย ในภาษาบาลีเนี่ย ตั๋วนะ ในภาษาล้านนาเนี่ยนะครับ โทษทีนะครับ ก็เมื่อมีเป๋นตั๋วสะกดโดดๆ อยู่ตังบนนี่ เปิ้นบอกว่าหื้อเขียนเป๋นตั๋วนะแตนนะครับ เพราะฉะนั้นมันเป๋นตั๋วนะนะครับ ตั๋วนะนะครับ เปิ้นเอาตั๋วละมาเขียนแตนไปแล้วนะ ตั๋วนะนะครับ หันก่อ หื้อได้เลย หันก่อ ของบ่มัก ท่านลองนึก เวลาอ่านภาษาปริวรรตล้านนาแบบตี้สองเนี่ย ท่านต้องนึกถึงว่าตั๋วข้างในนี่เป๋นตั๋วล้านนานะครับ ตั๋วขะนะครับ ตั๋วอะ กัณฑ์ย่อนอะนะครับ ตั๋วงะนะครับ ตั๋วบะนะครับ ตั๋วมะนะครับ หันก่อ ตั๋วจะนะครับ ตั๋วขะ ตั๋วจะนะครับ หันก่อ ท่านต้องนึกเป๋นอย่างอั้นนะ ตั๋วตะนะ หันก่อ ตั๋วสะ ตั๋วจะนะ หันก่อ ท่านต้องนึกเป๋นอย่างอี้นะครับ หื้อนึกเป๋นภาษาล้านนาตางบนปู๊นนะครับ แล้วก็อ่านไปแบบภาษาล้านนานะครับ บ่ใจ้ว่าอ่านแบบไทยๆ นะ คนทั่วไปบ่สามารถอ่านได้นะครับ ของบ่มักบ่จ้างเขจ๋ำ ของบ่ลำบ่จ้างสู่ต้อน ต้อนเสียงโทพิเศษนะครับ อันนี้มันต้อน หันก่อ เหมือนกับไอ้ตางบนเลยนะครับ ต้อน ทีนี้เฮามาอู้เถิงแบบตี้สามแล้วครับ แบบตี้สามนั้นก็คือก๋าน คือก๋านฟังเอาภาษาล้านนาตางบนปู๊นนะครับ เนี่ย ตางบนอู้ไว้ใดนั่นน่ะ เอาภาษาไทยเขียนไปจานั้นนะครับ เขียนไปจานั้นนะครับ เขียนไปจานั้น ก็มันจะออกมาก็ยกเว้นนะครับ ไอ้กำเสียงโทพิเศษนั่นแหละครับ มันเขียนบ่ได้ครับ เขียนบ่ได้เพราะหยัง เดี๋ยวผมจะอู้ฟังนะครับ เฮามาไล่กั๋นเลยนะ ไล่มัน เอาฟังเลยนะครับ ฟังเอาเสียงตางบนปู๊นนะครับ เปิ้นว่าอย่างใด เฮาก็เอาภาษาไทยเขียนไปอย่างนั้นนะครับ ของนะครับ ของนะครับ อันนี้ของหรือยัง อันนี้ของแล้วนะครับ ของ บ่ อันนี้ก็บ่ยัง บ่แล้ว มัก เนี่ย อันนี้คนไทยเปิ้นก็อ่านว่าของบ่มักนะครับ ของบ่มัก มันก็ใจ๊ได้นะครับ บ่จ้างนะครับ บ่จ้างนะ ตั๋วนี้ตั๋วจ้างนะครับ ออกเสียงว่าจ้าง มันจะต้องเอาจอจานเขียนแล้วนะครับ มันจะต้องเอาจอจานเขียนนะครับ จอจานนะครับ จางนะครับ อันเนี้ย จางนะครับ ไม้เอกนะครับ จางนะครับ จาง เสียงเอกนะครับ จางนะครับ ไม้โทแล้วครับ จ้างนะครับ แม่ๆ จ้าง ไปถามคนไทยแล้วเปิ้นอ่านว่า เปิ้นจะอ่านว่าใด เปิ้นอ่านว่าจ้างครับ จ้างนะครับ เนี่ย เปิ้นอ่านว่าจ้าง บ่จ้างนะครับ หันก่อ บ่จ้าง บ่ใจ้จ้างนะครับ บ่ใจ้จ้างนะครับ บ่จ้างนะครับ คนไทยเปิ้นอ่านว่าจ้างนะครับ ผ่อหื้อดีนะครับ ผ่อหื้อดีๆ ฮู้จักภาษาไทยตวยนะครับ บ่จ้างนะครับ จ้าง จ้าง จ้างนะครับ คนไทยเปิ้นอ่านว่าจ้างนะ ส่วนใหญ่แล้วเอาขี้ตู่ไปเป๋น เปิบไปเป๋นจ้าง แล้วก็เปลี่ยนสะเลิบเริ่มมา ไอ้กำจ้างนี่มาเป๋นจ้างเนี่ย มันอย่างเงี้ย บ่อั้นนะ บ่อั้นนะ ผมบ่เอานะครับ ผมเอาต๋ามภาษาไทยเปิ้นว่านะครับ ภาษาไทยเปิ้นว่าบ่จ้างนะครับ หันก่อ บ่จ้าง เขนะครับ อันนี้มันเขแล้วยังเนี่ย อันนี้มันเขยัง คนไทยเปิ้นอ่านว่าเข เขแล้วยัง อันนี้จ๋ำแล้วยัง คนไทยเปิ้นอ่านว่าจ๋ำนะครับ อันนี้มันจำ คนไทยเปิ้นอ่านว่าจำนะครับ ท่านต้องเขียนว่ามันเป๋นจ๋ำนะครับ ก็จ๋ำก็ใส่ไม้จัตวาเปิ้นไว้ก็ ใส่ไม้จัตวาเปิ้นนะครับ เนี่ย หันก่อ ใส่ไม้จัตวาจ๋ำนะครับ จอจานเป๋นอักษรกลางในภาษาไทยนะครับ ก จ ด ต ด ต บ ป อ นะครับ เป๋นผันได้กู้เสียงนะครับ จ้าง จ๋าง จ้าง จ๊าง จ๋าง จำ จ๋ำ จ้ำ จ๊ำ จ๋ำนะครับ ท่านบ่ต้องไปอันนั้นละ ป้อน้อง ท่านต้องไปเฮียนภาษาไทยหื้อมันคล่องก่อนนะครับ ของบ่ลำนะครับ อันนี้ อันภาษาคนไทยนะครับ เปิ้นโหย อ่านว่าของบ่ลำเหมือนกั๋นนะ หันก่อ บ่จ้างนะครับ อันนี้มันช่างนะครับ คนไทยเปิ้นอ่านว่าช่างนะครับ ต้องอ่าน ต้องเขียน เอาจอจานมาเขียนนะครับ จ้างนะครับ จางนะครับ จาง ไม้เอก จ่างนะครับ จ่างนะครับ คนไทยเปิ้นอ่านว่าจ่างนะครับ หันก่อ ไม้โท จ้าง แล้วครับ เอาละจ้างนะ เนี่ยได้แล้วอะ จ้างเนี่ยได้อะ ลูกจ้างเนี่ย จะเขียนจะได้อะ ลูกจ้างจะได้เสียงโทโปะพิเศษนะครับ ต๋ามหลักก๋านของผม แล้วผมจะเอาจุดประดับไว้อย่างนี้นะครับ จ้าง หันก่อ จ้าง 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 หันก่อ จ้าง หันก่อ จ้าง จ๋างนะ จ๋างปากนะครับ จ๋างปาก หันก่อ จ๋างปาก หันก่อ ครับ เขียนแบบผมนี่ได้เขียนได้กู้เสียงนะครับ อันนี้จ้างครับ อันนี้จ้างครับ บ่จ้างนะครับ คนไทยเปิ้นอ่านว่าจ้างนะครับ บ่จ้างสู่ต้อนนะครับ ต้อนนะครับ ต้อน อันนี้คนไทยเปิ้นอ่านว่าหยัง เปิ้นอ่านว่าต้อนนะครับ ต้อน บ่ใจ้ต้อนนะครับ ต้อนนะ มันภาษาไทยเปิ้นบ่มีไม้นะครับ ผมก็เอาใส่จุดไว้นะครับ อันบนเนี่ยนะครับ บนเนี่ย แบบตี้สองนะ อันบนแบบตี้สอง เปิ้นผ่อว่า เปิ้นบ่หื้อคนทั่วไปเนี่ยอ่านนะครับ คนต้องฮู้ว่า คนเฮียนภาษาล้านนามาแบบตี้สองเนี่ย ตั๋วนี้ตั๋วตะนะครับ ไม้ขอจ๊างนะครับ ตั๋วนี้อะกันยอดนะครับ ตั๋วนะนะครับ หันก่อ สะกดนะครับ หันก่อ อ่านว่าต้อน เหมือนตังบนมันครับ ต้อน หันก่อ ตั๋วลุ่มนี่เหรอ ตั๋วลุ่มนี่ต้องเอาหลักก๋านภาษาไทยอ่านนะครับ คนไทยเปิ้นอ่านว่าต้อนนะครับ เสียงโทปกตินะครับ หันก่อ ต้อนนะครับ แหม มันบ่ต้อนนะครับ มันบ่เหมือนต้อนตังบน ไอ้แบบตี้สองเนี่ยนะครับ ผมก็เอาจุดประดับไว้นะครับ จุดประดับไว้นะ ต้อน แหม ต้อนนี่แหละ ถ้ามีจุดประดับไว้อี้ หื้อออกเสียงโทพิเศษ อ่านเสียงโทพิเศษนะครับ ตั๋วเดียว เสียงอื่นหื้อเขียนไปได้หมดนะ กู้กำนะครับ บ่ต้องไปยุ่งเปิ้นนะครับ เอาปริวรรตเฉพาะกำตี้เป๋นเสียงโทพิเศษเท่านั้นนะครับ โทเมืองเนี่ย โทพิเศษ โทเมืองเนี่ยนะครับ นอกอื่นๆ เขียนไปต๋ามตี้ภาษาไทยเปิ้นเขียนได้นะครับ ในวัดพระสิงห์เนี่ย บ่ใจ๊ตั๋วเอียงนะครับ ตั๋วนี้นะครับ เสียงโทพิเศษเนี่ย เปิ้นฮ้องว่าตีเพี้ยนนะครับ เฮาลองมาอ่านเอาครับ สมมุติว่าเป๋นคนไทยหรือฝรั่งมังค่ามานะครับ มาอ่านภาษาปริวรรตแบบล้านนาแบบตี้สามเนี่ย ก็หื้อเอาหลักก๋านภาษาไทยอ่านไปทุกประก๋านนะครับ ยกเว้นกำตี้มีจุดหื้ออ่านออกเสียงโทพิเศษนะครับ ของบ่มัก บ่จ้าง เขจ๋ำ ของบ่ลำ บ่จ้างสู่ต้อน หันก่อ จะได้สำเนียงเจียงใหม่ไตยวนไปได้เลยนะครับ บ่ใจ้สำเนียงไอ้ภาษาล้านนาสำเนียงอื่นนะครับ ได้สำเนียงเจียงใหม่ไตยวนนะครับ อันแบบตี้สองแล้วครับ ของบ่มักนะครับ บ่จ้างเขจ๋ำ ของบ่ลำ บ่จ้างสู่ต้อน หันก่อ อ่านหื้อมันเป๋นไอ้ภาษาล้านนานะครับ หื้อนึกเสียว่าอักษรเหล่านี้เป๋นอักษรล้านนานะครับ มันจะต้องอ่านเนี่ย คนทั่วไปบ่สามารถอ่านได้นะครับ คนทั่วไปบ่สามารถอ่าน ไปอ่านตี้แบบตี้สามปู๊นนะ คนทั่วไปนะครับ อันภาษาล้านนาเก๊าเหง้าเปิ้นบ่มีปัญหาอะหยังเนี่ย เปิ้นก็ตึงอย่าง จังอย่างเอี้ยนะครับ ของบ่มัก บ่จ้างเขจ๋ำ ของบ่ลำ บ่จ้างสู่ต้อน หันก่อ เปิ้นก็ตึงอย่างอี้ละ เพียงแต่ว่าเฮาจะดิ้นรนเอาไปอธิบายหื้อคนอื่นได้ฮู้ได้หันบ่ดายนะครับ หันก่อ ก็มันมีอยู่สองหลักก๋านนะครับ หลักก๋านแบบตี้สองเนี่ย เปิ้นเขียนไว้อะหยังฮะ จะเขียนไว้อะหยังฮะ ก็เขียนไว้เพื่อไอ้ภาษาล้านนาตังบนเปิ้นบ่มีบ่ดายก็เอาปริวรรตกลับหื้อเป๋นภาษาล้านนาตังบนปู๊น อันนี้มันเป๋นเฮาเนี่ย เฮาคนทั่วไปบ่สามารถอ่านได้นะครับ เอาคนทั่วไปมาอ่านตังลุ่มเพจนะครับ ของบ่มักบ่จ้างเขจ๋ำ ของบ่ลำบ่จ้างสู่ต้อนนะครับ ครับ ต้านก็เอาไปพิจารณากั๋นนะครับ แต่คนตี้เขียนค่าวประกวดนะครับ ค่าวกะโลงประกวด ต้านจะต้องศึกษา ภาษาแบบตี้สอง แบบตี้สามนี้ไว้ให้ดีนะครับ เพราะว่าท่านจะต้องเขียนแบบตี้สอง แบบตี้สามเนี่ยไปประกวดนะครับ วันตี้ 12 เมษายนนะครับ ตี้หน้าวัดสวนดอกนะครับ ในงานไหว้สาพญาพรหมนะครับ ท่านจะศึกษาให้ดีนะครับ มันจะต้องได้เขียนเข้าไปประกวดนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ